ละมั้งแค่เนี้ย ไปตำ เอาไปตำ เอาไปตำ เครื่องหลักๆ ก็มีหอมรวมนะคะ แล้วก็หัวสิงไค นี่ หัวสิงไคมักหลายมักน้อยก็จัดไป หอมรวมมีหยังแน่ มีหอมใบมน หอมเป หอมบั่ว หยังอีก หอมแดงไผมีก็ซอยใส่ไปได้นะจ๊ะ แต่ว่านี่คือผักแพวเราซอยไปหมดเรียบร้อยแล้วนะจ๊ะ หอมเด้อผักแพว หมากพริก พริกสด มักเผ็ดหลายก็ใส่หลาย มักเผ็ดหน่อยก็ใส่หน่อยนะจ๊ะ อ้าว อยู่นี่มีผงชูรสนะคะ ตามใจชอบ ไผมักแซ่บหลายก็ใส่หลาย มันแม่นอยู่บ่ คำเว้าคำนี้ พิจารณาเอาเองเด้อจ้า ใส่หลายแซ่บหลาย ใส่หน่อยแซ่บหน่อย อีหลีอยู่บ่ บ่อีหลี บ่แม่น เอื้อยว่า มันอยู่ที่ฝีมือ ผงชูรส บักพริกผง เอาข้าวคั่วมาใส่ ข้าวคั่วลงไป อ้าว เอาอีกใส่ลงไป บีบมะนาวลงไป อุ้ย บักกอกใส่ไม่เสีย บักกอกไม่ใส่ละ ไม่มีมะกอกก็ไม่ต้องใส่ หรือเปล่า เดี๋ยวหน้าแยกผักอย่างเดียวนะ น้ำปลาแดกจักจืดหนึ่ง ว่าลวกว่านี้นะ น้ำปลาบ่ น้ำบักนาว ปลาแดก แดกหลายโพด เดี๋ยวมันก็มาเจอนี่มันก็เป็นน้ำ ใส่หม้อลงไป บ่สิซิก เร็วๆ กุ้งสิเต้นหนีเหมิดก่อน ซิม ถ้ามีบักกอกนี่นะ ใส่นี่นะ สุดยอดกว่านี้ มันสิหวาน แต่ซ่ำนี่ก็แซ่บแล้วจ้า ขอควรระวังเด้อค่ะ ผู้ใดกินของดิบของดาย พยาธิใบไม้ในตับ กินแล้วกรุณาถ่ายพยาธิด้วยนะจ๊ะ